আগে ভাই আমরা সিলেটরে কওয়া অইতো দ্বিতীয় লন্ডন, অখন ভাই গরমর ঠেলায় সিলেট অই গেছে দ্বিতীয় সৌদি আরব। ইদানিং আপনার সিলেট সৌদি আরব ফেল ভাই, বুঝছইন নি? মানে ওলা তাপমাত্রা। এই সাইডের এই এরিয়া যারা আছে সবাই আইছে অনো গোসল করাত, গরমের লেগে, অতিরিক্ত গরম। ভাদ্রের তীব্র তাপদাহে পুড়ছে পুরো সিলেট। তাই তো গরমকে বৃদ্ধাঙ্গুলি দেখিয়ে একটু স্বস্তি পেতে সব বয়সের মানুষ দুরন্তপনায় মেতেছেন সিলেটের শাহিদগাছস্থ এই পুকুরে। আগে আছলো সিলেট দ্বিতীয় লন্ডন, এখন অইলো গিয়া সিলেট দ্বিতীয় সৌদি আরব। আর অনেক গরম সিলেট। হায় গার্মি, হায় গার্মি, আমি সৌদি আরব আছি। সিলেটর তাপমাত্রা খুব বেশি, এই কারণে বাসার টাঙ্কির ছাদর এই পানি সব গরম, অতিরিক্ত গরম দেখিয়া আমরা বন্ধু সব স্বস্তির লাগি আইয়া অখন গোসল কররাম। আর ভাই, এই গরমে আমরার কুনু লাভ জীবনে লাভ লস নাই, লাইফটাই লস। গরমে ভাই মরি যাইরাম সবাই। ইদানিং আপনার সিলেট সৌদি আরব ফেল ভাই, বুঝছইন নি? মানে ওলা তাপমাত্রা, ওলা গরম, ছাদে ট্যাঙ্কি পর্যন্ত, পানি পর্যন্ত ওলা গরম ভাই। ও কারণে আমরা আইছি শাহিদগাছ, ভাই ব্রাদার্স বন্ধু মিলিয়া সবে গোসল করার লাগি আইছি। তে মানে গরম অখন একটু ভাই খুব শান্তি পাইরাম। আচ্ছা, আমি আসছি মেজরটিলা থেকে। এখানে আসছি এই ভাদ্র মাসের প্রচণ্ড গরমের কারণে। একটু ভাবলাম যে একটু ঠান্ডা পানিতে গিয়ে একটু সাঁতার কাটলে ভালো হবে, একটু তৃপ্তি পাওয়ার জন্য, পরিতৃপ্তি পাওয়ার জন্য গরম থেকে। মেজরটিলার সারাউন্ডিং এরিয়াতে কোনো পুকুর নাই, যার জন্য এখানে একটা পুকুর আছে এবং সুন্দর একটা পরিবেশ আছে, যার জন্য এখানে আসছি। আমি ক্লাস 7-ও পড়ি। আজকে খুব গরম আর কি সিলেটও, তার লেগে আর কি সিলেটের যারা আছে, এই সাইডের এই এরিয়া যারা আছে সবাই আইছে অনো গোসল করাত, গরমের লেগে, অতিরিক্ত গরম। অনো গোসল করিয়া খুব ভালা লাগের। আরও মানুষ আইন গোসল করাত, তার লেগে আমরাও আই। গোসল করাম বাক্কা 1-1.5 ঘন্টা অই যাইবো, বাক্কা সময় 1 ঘন্টা 1.5 ঘন্টা লাগান অই যাইবো গোসল করাম আমরা। শরীর ঠান্ডা অইছে অখন ইনশাআল্লাহ, শরীর বহুত ঠান্ডা অইছে। আর এগুলো সিলেটের বিখ্যাত ঈদগাহ ময়দান, অনো একটা পুষ্কুনি আছে, এই পুষ্কুনি সবাই আয় সিলেট থাকি, বাক্কা দূর থাকি মানুষ আইন গোসল করাত, কারণ এই জাগার পানিটা ঠান্ডা, প্লাস ইনো গাছগাছালি আছে, আর যেহেতু সিলেটের বিখ্যাত ঈদগাহ ময়দান, ও কারণে ইনো আর কি মানুষ বেশি আয়। ভাই, ভাই, তোর দিয়ে গরমের মিষ্টি খুব মজা। গরমের রস অনেক মজা। সিলেটে গরমের তীব্রতা এতটাই বেশি যে দ্বিতীয় লন্ডন খ্যাত সিলেটকে এখন মানুষ বলছেন দ্বিতীয় সৌদি আরব। আর তীব্র এই গরমের কড়া জবাব দিতেই ঘন্টার পর ঘন্টা পানিতে সময় কাটাচ্ছেন সিলেটের মানুষজন। সিলেটের শাহিদগাঁ থেকে নিবেন্দু তালুকদার, সিলেট ভিউ।